అమ్మా, జాతర చరిత్ర చెప్తా అన్నావు కదా. అది 150 ఏళ్ల క్రితం నాటి మాట. ఏలూరు నగరం కలరా, ప్లేగు వంటి భయంకర వ్యాధులతో వణికిపోతున్న సమయం. ఊపిరి పీల్చుకోవాలన్నా భయం. చావు నీడలో బ్రతుకుతున్న ప్రజలు తమని కాపాడమని ఆ గ్రామ దేవతలను వేడుకున్నారు. మరి తర్వాత ఏమైందమ్మా? ఆ క్షణం ఆ తల్లి మమ్మల్ని అందరినీ కాపాడడానికి వచ్చిన మహాకాళిలా కనిపించింది. ఆ తర్వాత ఏం జరిగిందమ్మా? ఆ తల్లిని నమ్ముకున్న ప్రజల కోసం ఆమె ఉగ్రరూపం దాల్చి ఊరిని ఉనికించిన మహమ్మారిని ఉనికి లేకుండా చేసింది. ఉగ్ర రూపంతో ఉన్న అమ్మను శాంతపరచడానికి అందరూ ఏకమై జాతర జరిపించాలని నిర్ణయించారు. ఆ విధంగా మొదలైంది మన తరతరాల నాటి గంగానమ్మ తల్లి జాతర. ఘనంగా జాతర జరిగిన తర్వాత అమ్మవారిని మెట్టినిల్లుకి సాగనంపుతారు. ఇది నా సంస్థానం. జాగ్రత్త.